านนี้แฮงคัก แต่ละบาดพี่น้อง เบิ่งจ้ะ ขายาวโพด ข่อยว่าคันกระด้งค่ะ ฮะ คันกระด้งอะ ขายาวโพด ป้า จักเบิ่งพี่น้องจ้ะ จักบาด เป็นได้เป็น ถูกปะ พู้นนะพี่น้อง แต่ละบาดเบิ่งเอาเด้อจ้ะ พี่น้อง เบิ่งจ้าบาดนี้นะ ป๊าด พี่น้อง จักปลาจักกุ้งจ้ะ จักปลาจักกุ้งจ้ะ อุ้ย เบิ่งจ้ะพี่น้อง เบิ่ง ราคานี้จ้ะ กดไลค์ กดแชร์ กดซับสไครบ์ให้เบาต้อม All New Channel แหน่เด้อจ้าพี่น้อง แล้วอย่าลืมกดกระดิ่งกุ้งกิ้งกุ้งกิ้งหื้อนำเด้อจ้า พี่น้อง สุขุสุขจ้า FC ใหม่หรือ FC เก่านะจ๊ะเนาะ เอาแต่กระด้งกันได้จ้ะพี่น้อง หาอยู่หากินคือเก่าจ้ะ ตีบ่จ้ะ ถึกแน่เนาะ บ่เอาแนวตักมาเจ้าเอ้ย แนวตักอยู่หลังบ้านเจ้าหั่น แนวตักอยู่ไหนดิ กินผัดเส้น เมียซื้อมาให้ เบิ่งจ้ะพี่น้อง โอ้ ถืกอีกบ่จ้ะ โอ้ ถืกดีแล้วเนาะ พี่ต้องเอามาทางพี่สาวเอ้ย ฮะ ทางพี่บ่ โอ้ย เอากุ้งสองมุมใส่บ่เป็นคือเจ้าเอ้ย ยังเลยค่ะ โอ้ย รอ กุ้งพร้อมเนาะ เอ้า เอานะแม่ ตกน้ำ นี่คือบักต้อม เงายกเงียนบ่ หืม ต้อมรักบ่ นี่ เจ้าก็บอก คัดไปทางพวกคืออยู่ คัดทางนี้เหรอ บ่แนว อัน แนวตักพอดีอยู่ในห้อง บ่เอามา เออ กุ้งบ่ใหญ่นะ ใหญ่กุ้ง เอาไหม คือตัวใหญ่อยู่เด้ค่ะ กุ้ง จ้ะพี่น้อง บ่าวต้อม ป๊าดโธ่ ปานนี้ คิดว่าสิบ่ถืกเนาะ บ่าวต้อม ใส่ยากบ่ ใส่ยากแล้ว ไม่เอานั่นมา เอาอะไร กระมองเหรอบ่ บ่มีแล้วกระมอง ขาดหมดเลยของเฮา มีแต่ของอะไร น้าสาวเราบ่ได้มาให้ ใส่ไปก่อน อื้อหือ หล่นสภาพ แม่นแล้วเนาะ ยับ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 ไปทางนั้น มัดไปเลย ป๊าด พี่น้องจ้ะ มา เป็นอะไร เอา ถืกอยู่ตัวนี้ เอา บัตรกรรม หมดแล้วเนาะ ถึงนะ บ่ปานใด พี่น้องของน้าสาว ป๊าด เบิ่งจ้ะ ข่อยบอกแล้ว เอาแนวตักมา เจ้าบ่เอาแนวตักมา ป๊าด พี่น้องจ้ะ พุ่นน่ะ หมานๆ จ้า แต่งตัวผู้ใหญ่นะ เอา มีแต่ตัวใหญ่นะสาวเนาะ มีแต่ปลาซิวล้วนๆ นะจ๊ะพี่น้อง กับปลาอีหยัง กับปลากระแดะบ่สาว ปลากระเดิด ปลากระแดะ ปลากระเดิด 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 ปลากระดีเนาะ ดีค่ะ คืออยู่บ่ ถืกเนี่ย ถืกดีเลยเนาะ เอาปลา ฮะ หอยยาสูบในกระเป๋ามั้ง มันตัวปลา ไซส์ปลา ไซส์สวยๆ เลยจ้ะพี่น้อง นั่นนะ จ้ะพี่น้อง อันนี้ก็ได้ตั้งหลายเนาะสาวเนาะ ปลา มีแต่ไซส์งามๆ เด้อจ้ะพี่น้อง ถืกอีกบ่ยาย โอ้ เกือบจิ้มตา ขัดกระด้งเกือบจิ้มตาเลย เดี๋ยวว่าเอาแนวตักอยู่หลังบ้านนะ เฮ้ย มาตักส่วน ตักส่วนไปแล้ว มันจะไซส์งามนะสาวเนาะ มายาย ยกพอ จุ่มบ่คักบ่ เอาดิ ถืกดีเด้อกระด้งน้อยกันเนาะ คันมันอันพ่นบ่ยาย คันยาวพ่นบ่ข่อยว่า บ่ มันสั้นนะ มันกลายเป็นกระด้งน้อย บ่ มันต้องกระด้งอันคันยาวๆ สักหน่อย พุ้นน่ะ มีปลา หาอยู่หากินก็พอได้กินได้จ้ะพี่น้อง เนาะสาว ปลา ปลา ถืกอีกบ่ปานใดนะสาว บอนจุบจับจุบจับ หาอยู่หากินก็พอได้กินนะจ้ะพี่น้อง ที่เขาซื้อเนาะ หมูก็แพงจ้ะพี่น้อง บ่กล้ากินหมูแล้วจ้ะ คุมื้อนี่ อุ้ย เบิ่งจ้ะพี่น้อง เบิ่ง เบิ่งด้านนี้จ้ะ แต่ข้าวโพดมันนะจ๊ะ ข่อยบอกแล้วจะเอาเนี่ยมาตักแล้วก็แล้ว ลุงไปทันได้กูมาตักจังเลยลูก คิดบ่ทันนะจ๊ะ พี่น้อง เบิ่งจ้าบ้านนี้นะ ป๊าด พี่น้อง จักปลาจักกุ้งจ้ะ จักปลาจักกุ้งจ้ะพี่น้อง ป๊าด อันนี้ทางนี้กระด้งน้อยนะจ๊ะ เขายก 10 บาทได้หลายกว่าของยาย มึงยก 20 บาทเนาะ พาลูกกิ้งลงหั้นซะ ท่วมหัวได้ ปลาอย่าลง ปลาลูก ลูก เอาคนยายคน ถูกปะ พู้นนะพี่น้อง แต่ละบาทเบิ่งเอาเด้อจ้ะ เบิ่ง เบิ่งนะ กุ้งพญามัน ป๊าด พี่น้องจ้ะ เอาทับหัวตาเลย อื้อหือ บาทหลายกว่ากำเด้อจ้ะพี่น้อง บ่แม่นบาทเป็นกำเด้อจ้ะ พู้นนะ จักกุ้งจักปลานะยาย เบิ่งจ้ะ ป๊าด บาทนี้เองคัก แต่ละบาทพี่น้อง เบิ่งจ้ะ ขายาวโพด ข่อยว่าคันกระด้งหะ ฮะ คันกระด้งหะ ขายาวโพด ป๊าด จักเบิ่งพี่น้องจ้ะ จักปลาจักกุ้ง เบิ่งเนาะ พู้นนะ สาวสิลงมาพู้น พู้น ป๊าด พู้นนะ เอ้า เอาลูกเพี้ยจังได๋มา เอานะแม่ ซิดเข้ามา ซิด มันหลายโพด หลายจนเฮ็ดบ่เป็นเลยสาว เด้ ข่อยบอกเอามันมาเนาะ ป๊าด พี่น้องจ้ะ เอาขึ้นยาย มีแน่ ถืกอยู่กับบ้านไหน ขายาว โอ้ย คนบังหน้าพี่ เปิดมาอีก ป๊าด พี่น้อง บาทนี้แฮงคัก ป๊าด เอ้า ปลาหมอก็ได้บ่สาว ป๊าด บาทนี้แฮงคักพี่น้อง ป๊าดโธ่ สะออนแล้วเนาะ บ่ได้บ่ยาย ปลา เบิ่งจ้ะพี่น้อง ปลาล้วนๆ เลยจ้ะ จักปลาจักกุ้ง พู้นนะ ปลาทู อื้อหือ มันปลา เออ ปลาตัวปลาก็ได้หลายอยู่ มันจะพี่น้องปลา ของบักใหญ่ๆ เนี่ย กระมองบักใหญ่เนาะยายเนาะ เออ ไล่ไปอีพ่อของตัวนี้ กระดงน้อย หาเด้ เห็นเนี่ยแต่ละบาท ยายยก มันโพดยายเอ้ย สูงโพด หาเด้ เบิ่งพุ่นนะจ้ะพี่น้อง พุ่นนะ ปลาก็มีแต่ไซส์งามๆ เลยจ้ะ โอ้ย ได้หลายแล้ว ไป เฮาก็ได้ สิเมือแล้วจ้ะพี่น้อง ไปเด้อพี่น้องเด้อ ค่อยมาใหม่เนาะสาวเนาะ มาใหม่เด้อ โอ้ ย บาทสุดท้ายบาทนี้ คันกระด้งก็หักแหละ เอาเว้ย บ่ได้ใช้งานนานแล้วจ้ะพี่น้อง กดเอานั่นมา กดเอาแต่ตะกร้อมันเหรอบ่ เออ สะดุ้งเลยน้อง เอาทิ่มสิน้อง บ้า จะบอกสะดุ้งกันทิ่มบ่ได้ขาดได้นี่สะดุ้งนี่ สะดุ้งบ่ได้ขาด ก็ว่าไป สะดุ้งไผสะดุ้งเฮามัน สะดุ้งเฮา ก็ทิ่มลูก แล้วของเรา ของเฮาอีกปากนึงอะ อีกปากนึงก็อยู่นั่นแถวนู้นแหละ พี่น้อง ผลงานของเฮาจ้า ปลามันจะไซส์งามๆ เด้อจ้ะ ปลากระดีแน่ ปลาขาวหรือกุ้งนำเด้อจ้า จ้า คลิปนี้ก็ฝากไว้ส่ำนี้ละจ้าพี่น้อง ฝากกดไลค์ กดแชร์ กดซับสไครบ์ให้บ่าวต้อม All New Channel เด้อจ้า สวัสดีจ้าพี่น้อง